హాయ్ వీవర్స్, అందరికీ నమస్కారం. నేను నాగరాజ్ జీపీ. మీరు చూస్తున్నారు తెలుగు విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందుకు మన ఛానల్లో ట్యుటోరియల్ చేయాలనే ఉద్దేశంతో మరో వ్యక్తి ముందుకు వస్తున్నారు. పైన వీడియో టైటిల్ అలాగే డిస్క్రిప్షన్ చూసే ఉంటారు మీరు, కాంటెంట్ ఏంటి అనే విషయాన్ని. అయితే ఆ వ్యక్తి ఎవరు అని తెలుసుకోవాలనుకుంటున్నారు కదా, చెప్పేస్తా. హీఈస్ ఫ్రమ్ పెద్దపల్లి డిస్టిక్, తెలంగాణ. మిస్టర్ సాగర్ ప్రస్తుతానికి 10వ తరగతి చదువుతున్నారు. టెక్నాలజీ పట్ల ఆసక్తి కలిగి తనకు కూడా ఒక యూట్యూబ్ ఛానల్ క్రియేట్ చేసి సమాచారాన్ని అందిస్తున్నారు మన సమాజానికి. అయితే టెలివిజన్ ద్వారా మరికొంతమందికి తన దగ్గర ఉన్న కాంటెంట్ని అందించాలనే ఉద్దేశంతో టెలివిజన్లో కూడా వీడియో చేయాలని ముందుకు రావడం జరిగింది. అయితే మనందరి కరతాళదముల మధ్య సాగర్ని మన ఛానల్లోకి ఇన్వైట్ చేద్దామా? వెల్కమ్ మిస్టర్ సాగర్. నీ కాంటెంట్ ఏంటో, నువ్వెలా టెలివిజన్ వ్యూవర్స్కి రీచ్ అవ్వాలనుకుంటున్నావో నీ ఇష్టం. గో అహెడ్. హాయ్ టెలివిజన్ వ్యూవర్స్, నా పేరు సాగర్. మీరు చూస్తున్నారు టెలివిజన్ యూట్యూబ్ ఛానల్. సో ముందుగా నాకు ఈ వీడియో చేయడానికి అవకాశం ఇచ్చిన టెలివిజన్ టీం మెంబర్స్కి ధన్యవాదాలు తెలియజేసుకుంటున్నాను. సో ఈరోజు నేను ఏం వీడియో చేయబోతున్నానంటే, మనం ఇన్షాట్ అనేది యూస్ చేసి ఒక వీడియోని ఎలా ఎడిటింగ్ చేయాలో తెలుసుకుందాం ఫ్రెండ్స్. సో ఇన్షాట్ అనేది నార్మల్ వాళ్ళు యూజ్ చేస్తారని మీరు ఎప్పుడు వినే ఉంటారు, కానీ ఇన్షాట్ కూడా మనం కూడా యూజ్ చేసి గైస్ కొంచెం యాక్సెసిబుల్గానే ఉంది. మనం కూడా వీడియో ఎడిట్ చేసుకోవడానికి సో చాలా బాగా అందులో ఎడిట్ అయితే చేసుకోవచ్చు. సో దాంట్లోనే భాగంగా ఈరోజు నేను ఇన్షాట్ యూజ్ చేసి మన వీడియోకి మనకు నచ్చిన ప్లేస్లో ఒక సౌండ్ ఎఫెక్ట్ అనేది ఎలా యాడ్ చేయాలో తెలుసుకుందాం ఫ్రెండ్స్. సో ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే టెలివిజన్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో మనం ఏమాత్రం ఆలోచన చేయకుండా వీడియోతో స్టార్ట్ చేద్దాం ఫ్రెండ్స్. సో లెట్స్ స్టార్ట్ అవర్ వీడియో. హాయ్ వీవర్స్, వెల్కమ్ టు టెలివిజన్ యూట్యూబ్ ఛానల్. మీరు కనుక మా ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయనట్లయితే ఇక్కడ కనిపిస్తున్న రెడ్ కలర్ బటన్ని నొక్కి దాని పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆ తర్వాత ఆల్ పైన ట్యాప్ చేయండి. దీని ద్వారా మేము చేసే అన్ని వీడియోలను మెయిల్ మరియు నోటిఫికేషన్స్ ద్వారా మీరు వెంటనే పొందవచ్చు. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మీ సలహాలు, సూచనలు, సందేహాలను కామెంట్ రూపంలో తెలియజేయండి. సో గైస్, ఇంకొక విషయం అయితే నేను తెలియజేద్దాం అనుకుంటున్నాను. సో అదేంటంటే మనకి ఇన్షాట్ అనేది ప్రీమియం వర్షన్ ఉంది, అలాగే నార్మల్ వర్షన్ కూడా ఉంది. సో మీరు ఏదైనా వాడుకోవచ్చు. నార్మల్ వర్షన్లో ఏంటంటే వాటర్ మార్క్ అనేది వస్తుంది. సో అది కూడా కొన్ని యాడ్స్ చూస్తే పోతుంది అంటున్నారు మరి. సో మనం ఎడిటింగ్ అయితే ఎలా చేయాలో తెలుసుకుందాం. సో దీనిలో చాలా రకాలుగా ఎడిటింగ్ చేసుకోవచ్చు. ఒక సౌండ్ ఎఫెక్ట్స్ అనే కాకుండా వీడియో లిరిక్స్ ఎడిట్ చేసుకోవచ్చు. సో చాలా రకాల ఎడిటింగ్ చేసుకోవచ్చు. సో మీరు ఇంకా కామెంట్ చేస్తే కనుక నేను కూడా ఇన్షాట్ గురించి ఇంకా వీడియోస్ అయితే చేయడానికి ట్రై అయితే చేస్తాను. సో ఈరోజు వీడియో అయితే స్టార్ట్ చేద్దాం. సో ముందుగా నేను ఇన్షాట్ అయితే ఓపెన్ చేస్తున్నాను. సో ఇన్షాట్ అయితే ఓపెన్ చేశాను. సో ఇక్కడ కొన్ని సైలెంట్ బటన్స్ కూడా ఉంటాయి గైస్. సో దాన్ని మీరు కొంచెం టాక్ బ్యాక్ డిటెక్ట్ చేసి చెప్తే దాన్ని కొంచెం మీరు అండర్స్టాండ్ చేసుకొని దాన్ని బట్టి మీరు క్లిక్ చేయాల్సి ఉంటుంది. సో ఇక్కడ నేను ఎక్కడెక్కడ సైలెంట్ బటన్స్ ఉంటాయి దాన్ని లేబుల్ చేసుకోవాలి. సైలెంట్ బటన్స్ ఎక్కడెక్కడ ఉంటాయని నేను చెప్తాను. సో మీకు సైలెంట్ బటన్స్ వచ్చినప్పుడు మీరు దాన్ని లేబుల్ అయితే చేసుకోండి టాక్ బ్యాక్ మెన్యూలో. సో ఇక్కడ ఆల్రెడీ మనకు టాక్ బ్యాక్ అయితే డిటెక్ట్ చేసి చెప్పేసింది. సో ఈ సెట్టింగ్స్ ఐకాన్, ఓకే. సో ఇక్కడ రైట్కి స్వైప్ చేసుకుంటూ వస్తే క్రియేట్ న్యూ అని ఉంటుంది. సో ఇక్కడ మీరు సెలెక్ట్ వీడియో అయితే ట్యాప్ చేసి ఒక వీడియో అయితే సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ సెలెక్ట్ వీడియో మీరు ట్యాప్ చేసిందనమాట, మీరు సెంటర్ ఆఫ్ ద స్క్రీన్లో ఒకసారి ట్యాప్ చేయాల్సి ఉంటుంది. సెంటర్ ఆఫ్ ద స్క్రీన్ కొంచెం పైన న్యూ అని ఉంది. సో దీని మీద ట్యాప్ చేయండి. సో ఇక్కడ న్యూ మీద ట్యాప్ చేసిన తర్వాత మళ్ళీ సెంటర్ ఆఫ్ ద స్క్రీన్ కొంచెం పైన అయితే ట్యాప్ చేయండి. సో ఇలా వస్తుంది మనకి. సో తర్వాత మీరు రైట్కి అయితే స్వైప్ చేసుకుంటూ రావాలి. సో ఫస్ట్ మనకి ఎడిట్ ఇక్కడ. సో ఫస్ట్ మనం రైట్ స్వైప్ చేసుకుంటూ వస్తే ఎడిట్ అని వస్తుంది. సో మళ్ళీ మనకి ఇలా వస్తుంది. మళ్ళీ మనకు ఎడిట్ అని వస్తుంది. సో దాని మీద ట్యాప్ చేయాలి. సో కంప్లీట్ యాక్షన్ అని చెప్పేసి మనకు గ్యాలరీ అవన్నీ చూపిస్తూ ఉంటుంది. సో ఇక్కడ నేను గ్యాలరీ మీద ట్యాప్ చేసి వీడియోతో తీసుకుంటాను.
Gallery. Back. Select one. Selected. Photos. Album. Albums. Camera. 40 items. Videos. 22 items. ఇక్కడ వీడియో అయితే తీసుకుంటా. Select one. Grid. Today. Video. Video. December 4th. Yesterday. Video. December 3rd. సో ఇక్కడ వీడియో మీద ట్యాప్ చేయగానే మనకు ఇన్షాట్లోకి అయితే యాడ్ అయిపోతుంది. ఇక్కడ మళ్ళీ యాప్లోకి అయితే తీసుకొచ్చింది. సో ఇక్కడ మీరు ఎక్కడైతే సౌండ్ ఎఫెక్ట్ యాడ్ చేయాలనుకుంటున్నారో సో వీడియోని అయితే ప్లే చేయండి ఫస్ట్. ఇక్కడ నేను చూపిస్తాను చూడండి. సో వీడియో మీద ట్యాప్ చేసిన తర్వాత మళ్ళీ మనకి ఇన్షాట్లోకి తీసుకొస్తుంది ఇమేజ్ వ్యూ. సో ఇమేజ్ వ్యూ అనేది బటన్ కూడా మీకు సైలెంట్గా చెప్తుంది. సో దీన్ని నేను లేబుల్ చేసుకున్నాను ఇమేజ్ వ్యూ అని చెప్పేసి. సో ఇది సైలెంట్గా అంటే మనం స్వైప్ చేస్తుంటే ఎలా సౌండ్ వస్తుంది టాక్ బ్యాక్ అలా అయితే సౌండ్ వస్తుంది అనమాట. ఏం చెప్పదు. ఈ ఆప్షన్తో కూడా మనకు పెద్దగా అవసరం లేదు. సో దీన్ని లేబుల్ చేసినా చేయకుండా పెద్ద యూజ్ అయితే లేదు ఈ ఆప్షన్ వల్ల. ఓకే సేవ్. సో మీరు ఎడిటింగ్ చేసిన తర్వాత దీన్ని సేవ్ చేసుకోవాలి. సో ఇక్కడ ప్లే వీడియో దీన్ని కూడా మీరు లేబుల్ చేసుకోవాల్సి ఉంటుంది. ఒకవేళ టాక్ బ్యాక్ డిటెక్ట్ చేసి చెప్తే డిటెక్టెడ్ ఐకాన్ ప్లే వీడియో అని చెప్తుంది. సో దాన్ని మీరు ట్యాప్ చేస్తే మీకు వీడియో అయితే ప్లే అవుతుంది. సో దీన్ని మీరు లేబుల్ అయితే చేసుకోండి టాక్ బ్యాక్ మెన్యూలో. సో ప్లే వీడియో మీరు ట్యాప్ చేయండి. ప్లే వీడియో ట్యాప్ చేసి మీరు ఎక్కడైతే మీకు సౌండ్ ఎఫెక్ట్ యాడ్ చేయాలనుకుంటున్నారో ఒక 1 సెకండ్ ముందు మళ్ళీ అదే ప్లే వీడియో మీరు ట్యాప్ చేస్తే వీడియో అయితే పాజ్ అవుతుంది. పాజ్ అయిన తర్వాత నేను చెప్తాను. ఇప్పుడు వీడియో అయితే ప్లే చేస్తున్నాను. హాయ్ గైస్, వెల్కమ్ టు టెక్ న్యూస్ ఎపిసోడ్ నెంబర్ 03 అనమాట. సో ఈరోజు కూడా మంచి అప్డేట్స్ అండ్ అలాగే మంచి న్యూస్లు కూడా ఉన్నాయి. సో అంతకంటే ముందే వీడియోని లైక్ చేయండి. సో ఓకే నేను ఒక 1 సెకండ్ లేట్ అయిపోయింది. నేను పాజ్ చేద్దాం అనేలోపే. ఓకే సో ఇక్కడ నేను వీడియో అయితే ఇక్కడ సౌండ్ ఎఫెక్ట్ యాడ్ చేద్దాం అనుకుంటున్నాను. ఎగ్జాంపుల్ లైక్ అనే సౌండ్ ఎఫెక్ట్ లేదా సబ్స్క్రైబ్ అనే సౌండ్ ఎఫెక్ట్. సో ఇట్లా యాడ్ చేద్దాం అనుకుంటున్నాను. సో మీరు కూడా ఎక్కడైతే సౌండ్ ఎఫెక్ట్ యాడ్ చేయాలనుకుంటున్నారో ఒక 1 సెకండ్ ముందు దాన్ని అయితే పాజ్ చేయండి. తర్వాత రైట్కి స్వైప్ చేసుకుంటూ వస్తే క్యాన్వాస్ మ్యూజిక్. సో ఇక్కడ మ్యూజిక్ అని వస్తుంది. మ్యూజిక్ని ట్యాప్ చేయండి. సో మళ్ళీ మీరు రైట్కి స్వైప్ చేయాల్సి ఉంటుంది. సో మళ్ళీ మ్యూజిక్ అని ఉంటుంది. మ్యూజిక్ మీద ట్యాప్ చేయండి. సో మ్యూజిక్ మీద ట్యాప్ చేసి సెంటర్ ఆఫ్ ద స్క్రీన్ కొంచెం లెఫ్ట్కు ట్యాప్ చేయాలి. ఇంపార్టెంట్ ఎక్స్ట్రాక్ట్ అంటే ఇంపార్టెంట్ లేదా ఎక్స్ట్రాక్ట్ ఆడియో ఫ్రమ్ వీడియో అని వస్తుంది. సో లెఫ్ట్ ట్యాప్ చేసిన తర్వాత ఈ రెండింటిలో ఏదో ఒకటి ఆప్షన్ మీద అయితే ఖచ్చితంగా ట్యాప్ అవుతుంది. సో అక్కడ ట్యాప్ అయిన తర్వాత మీరు లెఫ్ట్కి అయితే స్వైప్ చేయండి. ఫర్ యూ. సో ఇక్కడ కొన్ని ట్యాబ్స్ వస్తాయి. మనకు మై మ్యూజిక్ అయితే సెలెక్ట్ చేసుకోండి. మై మ్యూజిక్ సెలెక్ట్ చేసుకొని రైట్కి అయితే స్వైప్ చేయండి. సో ఎక్స్ట్రాక్ట్ ఆడియో ఫ్రమ్ వీడియో అంటే మనకు ఆ వీడియో నుంచి ఆడియో అనేది కంప్లీట్గా మ్యూట్ అయిపోతుంది. ఓన్లీ వీడియోనే మనకు ప్లే అవుతుంది. వీడియో నుంచి ఆడియో అయితే ఉండదు అనమాట. లైక్ ఆడియో అనేది రిమూవ్ అయిపోతుంది వీడియో నుంచి మొత్తం. సో మనం రీసెంట్గా యూజ్ చేసిన మ్యూజిక్స్ అనేది ఇక్కడ ఒక 3 మ్యూజిక్స్ అయితే చూపించడం జరుగుతుంది. ఫర్ ఎగ్జాంపుల్ నేను లాస్ట్ యూజ్ చేసిన మ్యూజిక్స్ 3 అయితే ఇక్కడ చూపిస్తుంది. లాంగ్ క్లిక్ అని విండో స్టేట్. సో ఇట్లా కొన్ని సౌండ్ ఎఫెక్ట్స్ అయితే చూపిస్తుంది నేను రీసెంట్గా యూజ్ చేసినాయి. సో ఇక్కడ మీకు మొత్తం కూడా చూపిస్తుంది చూడండి. సో ఇక్కడ నా సౌండ్ మ్యూజిక్లో ఉన్నాయని ఇక్కడ మనకు చూపిస్తుంది. సో ఇక్కడ నేను ఒక సౌండ్ ఎఫెక్ట్ అయితే వీడియోకి అయితే యాడ్ చేద్దాం అనుకుంటున్నా. సో ఇక్కడ క్లిక్ అనే ఒక సౌండ్ ఎఫెక్ట్ అయితే యాడ్ చేద్దాం అనుకుంటున్నా. సో మీరు ఏదైతే మ్యూజిక్ కావాలనుకుంటారో సో ఆ మ్యూజిక్ మీద ఈ విధంగా అయితే ట్యాప్ చేయండి. సో మ్యూజిక్ ఇట్లా ట్యాప్ చేయగానే అది ప్లే అవుతుంది. మీరు రైట్కి అయితే స్వైప్ చేయండి. సో మళ్ళీ మనకి ఇలానే వస్తుంది. సో ఇక్కడ మనకు యూజ్ అని ఉంటుంది. సో యూజ్ మీద ట్యాప్ చేయండి. సో యూజ్ మీద ట్యాప్ చేయగానే ఒక స్టెప్ మీరు బ్యాక్ అయితే రావాల్సి ఉంటుంది. సో ఇక్కడ ఒక స్టెప్ బ్యాక్ వచ్చేసిన తర్వాత నేను జస్ట్ అప్లై చేసి బ్యాక్ వచ్చాను. సో ఇక్కడ మనకి ఇమేజ్ వ్యూ సేమ్ ఆప్షన్స్ వస్తాయి మళ్ళీ. సో ఇక్కడ మీరు యాడ్ అయిందో లేదో చూసుకోవాలి. సో ప్లే వీడియో మీద ట్యాప్ చేస్తున్నాను చూడండి. అలా మన ఛానల్ సబ్స్క్రైబ్ చేయండి. సో మళ్ళీ ఇంకొక సౌండ్ ఎఫెక్ట్ అయితే యాడ్ చేద్దాం అనుకుంటున్నాను. సో అంటే ఇంకొక ప్రాక్టికల్గా చూపించడానికి. సో మళ్ళీ నేను సో ఇలా అయితే సౌండ్ ఎఫెక్ట్స్ అయితే యాడ్ చేసుకోవచ్చు చాలా ఈజీగా. సో మళ్ళీ ఇక్కడ మ్యూజిక్ ని ట్యాప్ చేసాను సెకండ్ టైం. సో తర్వాత లెఫ్ట్ సో ఇక్కడ ట్యాప్ చేస్తే మై మ్యూజిక్. తర్వాత మన మొబైల్లో ఉన్న మ్యూజిక్ ఇక్కడ ఓపెన్ అవ్వడం జరిగింది.
Window underscore state 000. సో ఇక్కడ ఒక Tab. పేజ్ Featured. తిప్పిన సౌండ్ ఎఫెక్ట్ అనమాట. సో ఇట్లా ఒక ఎగ్జాంపుల్ అయితే యాడ్ చేసి చూపిస్తున్నాం. సో ఇట్లా మీరు యాడ్ అయితే చేసుకోవచ్చు. Select tab. Click. Log window under. Use. సో ఇక్కడ యూజ్ మీద క్లిక్ చేశాను. సో సౌండ్ ఎఫెక్ట్ అనేది యాడ్ అయిపోయింది. సో మళ్ళీ ఒక స్టెప్ అయితే బ్యాక్ వచ్చాను. సో యాడ్ అయ్యేలా చూద్దాం ఒకసారి. Detected. Play video button. సో ఇక్కడ ప్లే చేస్తున్నాను. చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ సో ఇక్కడ యాడ్ అయింది కదా. సో మీరు వినే ఉంటారు. చేయండి. అప్పుడు మేము అప్లోడ్ చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ రూపంలో. సో ఇట్లా అయితే మీకు నచ్చిన ప్లేస్లో నచ్చిన సౌండ్ ఎఫెక్ట్ అయితే వీడియోకి అయితే యాడ్ చేసుకోవచ్చు. ముఖ్యంగా ఈ వీడియో యూట్యూబర్స్కి అయితే ఎక్కువగా యూజ్ అవుతుందని నేను అనుకుంటున్నాను. ఎందుకంటే వాళ్ళు సబ్స్క్రైబ్ అని బెల్ ఐకాన్ సౌండ్స్ ఇట్లా సౌండ్స్ యాడ్ చేస్తూ ఉంటారు కదా. సో మొత్తం మీకు కావాల్సిన సౌండ్ ఎఫెక్ట్లు ఇవన్నీ యాడ్ చేసిన తర్వాత సో మీరు మళ్ళీ లెఫ్ట్గా అంటే లైక్ సౌండ్ ఎఫెక్ట్ మీద క్లిక్ చేసి యూజ్ మీద క్లిక్ చేసి ఒక స్టెప్ బ్యాక్ వచ్చేసి మళ్ళీ ప్లే చేసుకొని యాడ్ అయిందో చూసుకున్న తర్వాత మీరు మళ్ళీ లెఫ్ట్కి అయితే స్వైప్ చేయండి. సో ఎక్కడైతే సేవ్ అని ఉంటుందో సేవ్ మీద క్లిక్ చేయండి. సేవ్ మీద క్లిక్ చేయగానే సేవ్ కాదు, మళ్ళీ ఒకసారి లెఫ్ట్కి అయితే స్వైప్ చేయండి. ఇమేజ్ వ్యూ ఫార్మాట్ MP4 Frame rate 30 fps. ఫ్రేమ్ రేట్ ఇది 30 fps ఉంటుంది, మనకు అదే ఉంచాలి. Resolution 1080p. రెజల్యూషన్ 1080p. Save button. సో మళ్ళీ మనకు సేవ్ అని వస్తుంది. సేవ్ మీద అయితే క్లిక్ చేయండి. InShot. Results page BTN. Converting video 0%. సో ఇక్కడ Results మనకి page BTN home button. సో అది మనకి ఎక్స్పోర్ట్ అవుతుంది అనమాట. సో చూడండి Converting video 1%. 1% అయింది. సో కొంచెం తొందరగానే ఎఫెక్ట్ అవుతుంది. మీ వీడియో లెంత్ని బట్టి అయితే ఇది ఎక్స్పోర్ట్ అవుతుంది అనమాట. సో చూద్దాం, ఎక్స్పోర్ట్ అయ్యాక కూడా నేను వీడియో ఉంటాను. సో అది లైక్ వీడియో రన్నింగ్లోనే ఉంచుతాను. సో అది యాడ్ అయిందో లేదో మళ్ళీ మీకు గ్యాలరీలోకి వెళ్ళి కూడా నేను చూపిస్తాను. Converting video 7%. Detected. Icon home button. సో ఈ వీడియో కనుక నచ్చితే ఖచ్చితంగా లైక్ చేయండి గైస్. సో ఇంకా మీరు ఇన్షాట్ గురించి ఒక సౌండ్ ఎఫెక్ట్ అనే కాకుండా చాలా రకాలుగా ఎడిటింగ్ అయితే చేసుకోవచ్చు, మనకి యాక్సెసిబుల్గానే ఉంది. సో మీరు ఇంకా ఇన్షాట్ గురించి వీడియోస్ చేయమన్నా నేను ఖచ్చితంగా చేసే ప్రయత్నం అయితే చేస్తాను. మన టెలివిజన్ యూట్యూబ్ ఛానల్ కూడా చేస్తుంది ఖచ్చితంగా. ఇన్షాట్లో ఇంకా మనం చాలా రకాల ఎడిటింగ్స్ అయితే చేసుకోవచ్చు. లిరిక్స్ కూడా మనం మాట్లాడుతూ ఉంటే లైక్ సాంగ్ లిరిక్స్ కూడా ఎడిటింగ్ చేసుకోవచ్చు. చాలా రకాలుగా ఎడిటింగ్ అయితే చేసుకోవచ్చు. వాయిస్ కూడా చేంజ్ చేసుకోవచ్చు. వీడియోస్కి చాలా రకాల సౌండ్ ఎఫెక్ట్స్ లైక్ వాయిస్ ఎఫెక్ట్స్ అయితే యాడ్ చేసుకోవచ్చు. మనం మాట్లాడుతున్న సౌండ్ ఎఫెక్ట్స్కి స్టూడియో ఎఫెక్ట్ అని, ఎకో ఎఫెక్ట్ అని, సో ఇలా చాలా రకాలుగా మన వీడియోస్కి అయితే యాడ్ చేసుకోవచ్చు. సో మీరు కామెంట్ కనుక చేస్తే ఇంకా చేయమని ఇన్షాట్ గురించి ఖచ్చితంగా నేను చేసే ప్రయత్నం అయితే చేస్తాను. Converting video 23%. Converting video 24. Detected. Icon home button. సో ఇక్కడ ఇది 23% అయింది. నేను వీడియో అయితే పాజ్ చేస్తాను. సో గైస్ మనకి ఇక్కడ Window InShot. వీడియో అయితే సేవ్ అవ్వడం జరిగింది. Instagram. WhatsApp. Other. Saved. సో ఇక్కడ సేవ్డ్ అని చూపిస్తుంది కదా. సో వీడియో అయితే మనకు సేవ్ అవ్వడం జరిగింది. ఒకసారి మన గ్యాలరీకి వెళ్ళి అయితే చూద్దాం గైస్. సో మనం యాడ్ చేసిన సబ్స్క్రైబ్ అనే సౌండ్ కానీ లేదంటే ఒక పేజ్ తిప్పే సౌండ్ కానీ యాడ్ అయినా లేదో ఒకసారి చూద్దాం. Home. System lock. Gallery. సో నేను గ్యాలరీ అయితే ఓపెన్ Gallery. చేస్తున్నాను. Album. Camera. Videos. Gallery. Today. 3:44. Video. December 4th. సో ఇక్కడ Gallery. మనకి Video. December 4th. 2020. Stop record. Play video. Button. సో వీడియో Window అయితే ప్లే gallery. చేస్తున్నాను. హై గైస్, వెల్కమ్ టు టెక్ న్యూస్ ఎపిసోడ్ నెంబర్ 03 అనమాట. సో ఈరోజు కూడా మంచి అప్డేట్స్ అండ్ అలాగే మంచి న్యూస్లు కూడా ఉన్నాయి. సో అంతకంటే ముందే వీడియోని లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ కూడా. సో ఇక్కడ చూడండి నేను రెండు సౌండ్ ఎఫెక్ట్స్ అయితే Video. యాడ్ December చేశాను. 4th. 2020. Gallery. System launcher. Gallery. సో ఇక్కడ నేను రెండు సౌండ్ ఎఫెక్ట్లు అయితే యాడ్ చేశాను కదా. సో అవి రెండు సౌండ్ ఎఫెక్ట్స్ అనేది మనకు కరెక్ట్ ప్లేస్లో యాడ్ అవ్వడం జరిగింది. సో ఇట్లా మీరు కూడా అయితే యాడ్ చేసుకోవచ్చు. మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అప్పటి వరకు బాయ్.